자, 한번 해볼게요. 자, 함수 세 개를 정의하고 실행해 달래요. 자, 정의하다는 게 만든다는 거예요. 자, 이렇게 하셔야 됩니다. var 한 다음에 function 하고서 이렇게. 자, 요게 만들고 실행한 거예요. 이게 실행이 된 건데 이게 우리 눈에 확인할 수가 없으니까 여기다가 console.log를 딱 써보는 거죠. a 실행됨. 그럼 얘가 화면에 나온다는 건 뭐예요? A가 실행됐다는 거죠. 이거를 그냥 복사해서 두 개 다 만드시면 되는 거예요. 근데 이름은 달리 해야죠. 이걸 B라고 했으면은 여기도 B라고 해야 되고, 여기를 C라고 했으면은 여기를 C라고 해야 되고. 그리고 여러분이 한 번만 만들어 놓으면은 여러분이 이거를 몇 번, 몇천 번, 몇만 번이든 실행할 수 있어요. 그러니까 B를 내가 이렇게 많이 실행한다. 아무 상관 없습니다. 이렇게. 자, 그리고 함수 네 번째 함수를 만들어 볼게요. 자, 이번에는 좀 줄임 표현을 한번 배워보겠습니다. 함수를 만들 때 보통 이렇게 안 만들고 이렇게 만들어요. 요 펑션 있죠. 펑션을 잘라내기 해서 그거 기억하세요. 펑션 소중만 기억하세요. 펑션 소중. 이 순서는 바뀌지 않아요. 펑션 소중. 근데 얘를 잘라내기 해서 여기다가 이렇게 할 수 있어요. 그 다음에 는 삭제. 자, 펑션 소중. 그러니까 펑션 소괄호 중괄호 이거를 이렇게 할 수도 있지만 이렇게 해도 됩니다. 네, 펑션 소중 함수명을 그냥 여기다가 뒤에다가 여기 가운데다 넣을 수 있어요. 똑같은 거예요. 똑같은 겁니다. 줄임 표현이라고 보시면 돼요. 함수 3개 이상 만드는 거였습니다.